জালিমে আবু বকর রাদিয়াল্লাহু আনহুরে গালিগালাজ গরের, দুজন ফরিস্তা ইতার দুই ঢাকদি থিয়াইয়েরে ইতার গাইলর মোকাবিলা গরের। তুঁই গাইলর জবাব দঅনর ফোঁয়ারে ফোঁয়ারে ফেরেস্তা অলে ইতানর আমল বন্ধ গরি দিয়ে। আঁর আইল ঠেলক, আঁর ভিডর মইধ্যে সীমা ঠেলক, ঠেলইন্যা অলে কিছু হইতাম ন। আল্লাহ অনে আছন, অনে দেইখতে লাইগ্যন, আল্লাহর মিক্কা চাই রই, কেউরে ন বুঝাইয়ো। দেখিবেন যে বিচার হারা অই যার গই। যদি এইভাবে জিম খাটি সবর গরিত ফারে, বন্দা আল্লাহ উজু চাইতায়, জালেমরে এহর তুই বুলিও ন হয়। হনে কিয়ারে ন বুঝাইল, ইতে আঁরে ফল্লার ফোয়া এন এন N N গরের। কিয়রে ন বুঝাইল, ইতারে তুই বুলি ন হইল। চাই রইয়্যি, জিম খাডি রইয়্যি, আল্লাহর উঅর ভরসা গরি বই রইয়্যি। অনে দেইবেন যে বিচার হারা অর জালিম। আল্লাহ তাআলা ফরমার, "واستعينوا بالصبر والصلاة"। আল্লাহ তাআলাত্তুন সাহাইয্য লঅ, সবরর ভিতরদি, নামাজর ভিতরদি। জোয়ান ফোয়া উগ্গা আল্লাহর অলি উগ্গারে সব সময় গালিগালাজ গরে। সুযোগ ফাইলে সামনে থিয়াইয়েরেও গালিগালাজ গরে। এ বেচারা হনো জবাব ন দে। হাঁও ন হয়, নাও ন হয়, তুইও ন হয়, কিচ্ছু ন হয়। আরেক দিন ইতে ইতান আমলত বই রইয়্যে, ইতে আইয়েরে অকথ্য ভাষায় গালাগালি গরে। যেঁত্তে অকথ্য ভাষায় গালাগালি গরের, শাগির্দ অলরে হইল যে, ইতারে তরাতরি সোয়াত দেছো না, তরাতরি সোয়াত দি ফেলাছো না। ইতারে সোয়াত দি ফেলাছো না। ইতারা ডরে কেউ সোয়াত ন দে। কয়েক মিনিট দরাত গরি ফরি ইতে মরি গিয়ে গই, ফুয়াইবে। কয় যে ইতারে আঁই ন মারি, তোরা মারিজ্জুস দে। আঁই দেখির যে আল্লাহর আজাব আইযার গই, ইতারে এহন ধ্বংস গরি দিবো। যদি আঁর তরফত্তুন সোয়ার মারি দিতি, গজব ইয়ান ফেরত যাইতো, ইতে ন মইত্তো। যদি সোয়াত দি ফেলাতি, আঁর তরফত্তুন প্রতিশোধ লই ফেলাতি, আল্লাহর গজব আইয়ের দে ইয়ান ফেরত যাইতো, ইতার মওত ন অইতো। তোরার হারনে ইতার মওত অইয়্যে দে। আঁর হতা ন হাফল্লি, সোয়ার হান ন দিলি ইতারে। সবর বহু বড় নিয়ামত। কোরআনে মজিদর মইধ্যে আল্লাহ তাআলা জাগায় জাগায় বয়ান দিয়ে, যারারে জন্নত দিয়ে সবরর হারনে দিয়ে দে। যারারে জন্নত দিয়ে কির হারনে দিয়ে দে? সবরর হারনে। আল্লাহ তাআলা যারারে যেদ্দুর মহব্বত গরে, এদ্দুর ফরীক্ষা গরে। যারে যেদ্দুর আল্লাহ মহব্বত বেশি গরিবো, ফরীক্ষা এদ্দুর কঠিন গরিবো। ইয়ান আল্লাহ তাআলার আইন। আঁরা নামাজ ফরির, আল্লাহর এবাদত গরির, আঁরার উঅর এতাইন মুসিবত, ইতে বেয়াক্কল। যারে আল্লাহ একবারে দেইন ন ফারে, শত্রু ভাবে, ইতার উঅর আল্লাহ মুসিবত দিতো ন। ইতারে সুকে রাইবো, শান্তিয়ে রাইবো দুনিয়াত। হযরতে আরেফে রুমি জালালউদ্দিন রহমাহুল্লাহ বয়ান ফরমার মসনবী শরীফত, ফেরাউন 400 বছর হায়াত ফাইয়ে, কত বছর? 400 বছরত হনোদিন গজব ন অয়। অইন্য বেরাম দূরর হতা, গজব ন অয়। 400 বছরত ন হাঁসে, 400 বছরত ঘর মাইদ্দে বিছি উডিবো, ফোঁড়া উডিবো, দূরর হতা, গাম বিছি ন উডে। জালালে রুমি ফরমাদ্দে, আল্লাহ ইতারে এন হা গইল্লো। যদি মুসিবতত ফরিয়েরে আল্লাহ ডাকি ফেলায়, আল্লাহ চাদ্দে ইতে আল্লাহ ন ডাকক। আল্লাহ চাদ্দে ইতে আল্লাহ ন ডাকক। মানুষ মুসিবত ফরিয়েরে আল্লাহরে গরি ডাক দে, ডাকিবে ন দে ইতে। এ হতাল্লাই বেরাম ন দে দে, দুখ ন দে দে। ইতার গোডা জীবন আল্লাহ ন ডাহনত যগ্গই। কঠিন আজাব ফেরাউনল্লাই যিয়ান তৈয়ার রাইক্কে, এই আজাব অনুপাতে ইতাত্তে অফরাধ গরন ফরিবো। এই অফরাধ গরিবাল্লাই ইতারে সুখ দিয়ে দে দুনিয়াত। এ হতাল্লাই হযরতে মুফতি আজম শফি রহমাহুল্লাহ তাআলা কোরআনে মজিদর বিখ্যাত, প্রখ্যাত তফসির গ্রন্থত বয়ান ফরমাদ্দে, আল্লাহ হনকিয়ারে দুনিয়ার উন্নতি দিয়ে, সুখ দিয়ে, শান্তি দিয়ে, জাগায় জমিনে টেঁয়ায় ফইসায় ফরত গরি দিয়ে, খুশি ন অইস। কিয়া? তোরে জাগা জমিন টিঁয়া ফইসা জাহান্নামর আজাব দিবাল্লাই দিয়ে, যেন ফেরাউনরে দিয়ে, নাকি তোরে ধন দৌলত দিয়ে দে জন্নতত দিবাল্লাই, তোরে জন্নতত ফোঁছাইবাল্লাই, যেন ধন দৌলত আল্লাহ তাআলা সুলাইমান আলাইহিস সালামরে দিয়ে। সুলাইমান আলাইহিস সালামরে আল্লাহ তাআলা ধন দৌলত দিয়ে দে, ইন দিয়েরে জন্নতত যাইবাল্লাই। ফেরাউনরে ধন দৌলত দিয়ে দে, ইন দিয়েরে জাহান্নামত যাইবাল্লাই। তুই জানস না তোরে কিল্লাই দিয়ে, তুই ন চস দে কিল্লাই? মুফতি শফি সাব রহমাহুল্লাহ মাআরিফুল কোরআনত বয়ান ফরমাদ্দে, ন নাচিস। যেত সম্পদ বাড়ার, এত ডরত থাবি, হাঁদনত থাবি। আল্লাহ কিল্লাই দর হইতো ন ফারি। কথা বুঝি। সবরর ফল বেশি বড়। সবরর ফল বেশি বড়। সবর গর বন্দা, নামাজ ফর। সবর গর, নামাজ ফর। নামাজ ইবা সবর। নামাজ ইবা সবর। আঁরাত্তে নামাজ আছে না? আল্লাহ তাআলা আল্লাহর হাবিবরে ফরমার, أقم الصلاة لدلوك الشمس إلى غسق الليل. ও মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে ইতারা কি গরির ইক্কা খিয়াল ন গইজ্জন। অনে নামাজ কায়েম গরনত লাগি থাকন। অনে নামাজ আদায় গরনত লাগি থাকন। আল্লাহ তাআলা হারে অর্ডার দেদ্দে? রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অনে নামাজ আদায় গরনত লাগি থাহন। لدلوك الشمس إلى غسق الليل। সূর্য হাইত অইয়ে দে বেলতিরত্তুন, এই হাইত অইয়ে দে ইয়ত্তুন রাইতর আঁধারি ঢুকি গেইয়ে, এ ফইয্যন্ত নামাজ আদায় গরনত থাহন। لدلوك الشمس إلى غسق الليل। সূর্য হাইত অইয়ে দে ইয়ত্তুন রাইতর আঁধার ঢুকি গেইয়ে, এ আঁধার ঢুকি দে ঢুকন ভিতর এ ফইয্যন্ত নামাজ আদায় গরনত থাহন, ফরনত থাহন অনে। সূর্য হাইত অইতে কিয়র নামাজ? হাইত অইয়ে দে জোহরর নামাজ। কিয়র নামাজ? সূর্য হাইত অনর ফোঁয়ারে ফোঁয়ারে কিয়র নামাজ ফরজ অইয়ে? অনে জোহরর নামাজ আদায় গরি দেন। হানিক্কুন ফরে কি ফরজ অইয়ে? আসরর নামাজ। ইয়ার ফরে আসরর নামাজ আদায় গরি দেন। সূর্য ডুবনর ফোঁয়ারে ফোঁয়ারে হন নামাজ ফরজ অইয়ে? মাগরিবর নামাজ। ইয়ার ফরে মাগরিবর নামাজ ফরি দেন। মাগরিবর নামাজর অক্তর মইধ্যে সূর্য ডুবি গেইয়ে, সামাইন্য ফরে পশ্চিম আকাশ লাল অই গেইয়ে, সামাইন্য ফরে পশ্চিম আকাশ সাদা অই গেইয়ে, সামাইন্য ফরে সাদা ইয়ান গেইয়ে গই, আগাগোড়া বেগ্গুয়া হালা অই গেইয়ে গই, আগাগোড়া বেগ্গুয়া আঁধারে হালা অই গেইয়ে গই। যহন সাদা আলো ইয়ান গেইয়ে গই, হালা আঁধার আই গেইয়ে, এশারর নামাজ আদায় গরি দেন। সূর্য হাইত অইয়ে দে ইয়ত্তুন হালা আঁধারি ঢুকি গেইয়ে, এদ্দুরত হ অক্ত নামাজ, হ অক্ত অইয়ে? চাইর অক্ত। أقم الصلاة لدلوك الشمس إلى غسق الليل وقرآن الفجر। ও মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি সাল্লাম, ফজরর নামাজ আদায় গরি দেন অনে। وقرآن الفجر। ফজরর কোরআন আদায় গরি দেন। ফজরর কোরআন মানি ফজরর নামাজ। ফজরর কোরআন শরীফ আদায় গরি দেন। তার মানি ফজরর নামাজ আদায় গরি দেন। ইয়া হ অক্ত অইয়ে? ফাঁচ অক্ত অইয়ে না নয়? أقم الصلاة لدلوك الشمس إلى غسق الليل وقرآن الفجر। এ মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সূর্য হাইত অইয়ে দে এ সময় ইয়ানত্তুন রাইতর হালা আঁধার ঢুকি গেইয়ে এ ফইয্যন্ত চাইর অক্ত নামাজ ফরি দেন প্রত্যেক দিন। ফজরর নামাজসান আদায় গরি দেন। ফজরর নামাজসান আদায় গরি দেন। إن قرآن الفجر كان مشهودا। আল্লাহ তাআলা ফরমান, ফজরর নামাজর সমত ফেরেশতা অল, রাইতর ফেরেশতা, দিনর ফেরেশতা, বেগ্গুন হাজির থাকে। ফজরর নামাজর সমত রাইতর ফেরেস্তা হাজির থাকে, দিনর ফেরেস্তা হাজির থাকে। রাইতর ফেরেস্তা অল দল অই ডিউটি শেষ উডি দিবো। দিনর ফেরেস্তা অল আইয়েরে দল অই ডিউটিত লাগি যাইবো। দোনো শিফটর ফেরেস্তা ফজরর নামাজর মইধ্যে উপস্থিত থাকে। নামাজ ইবার মইধ্যে কোরআন বেশি গরি ফরন অয়। এ কথাল্লাই ফজরর নামাজ ন হইয়েরে আল্লাহ তাআলা কোরআনত ফজরর কোরআন হদ্দে, নামাজরে কোরআন হদ্দে, নামাজরে কি হদ্দে? কোরআন। কিয়া? নামাজ ইবার মইধ্যে অইন্যান্য নামাজর তুলনায় কোরআন বেশি ফরা যাইবো। কোরআন বেশি ফরা যাইবো। সূরাতুল হুজুরাতত্তুন শুরু গরি ওয়াসসামাই যাতিল বুরুজর শেষ ফইয্যন্ত এই সূরা উন ফরন ফজরর নামাজর মইধ্যে সুন্নত। সূরাতুল হুজুরাতত্তুন শুরু গরি সূরাতুল বুরুজর শেষ ফইয্যন্ত ইউনরে হঅ তিওয়ালে মুফাসসাল। এত্তুন সূরা ফরন ফজরর নামাজর মইধ্যে সুন্নত। ইয়াদ থাইবো না? ইয়ান হই ফেলাইজ্জি হতাল্লাই। ইদানিং আঁরার প্রায় মসজিদর ইমাম সাব অল নামাজর মইধ্যে কেরাত সুন্নত নিয়ম মতে ন ফরে, সুন্নতর নিয়ম মতে ন ফরে। প্রায় মসজিদত ফজরত কি রকম ফরে ইয়ান তো হইত ন ফারির। কিন্তু মগরিব এশা অনেক মসজিদত ফরি প্রায় সমত। ইক্কেত্তুন ইক্কে দুঁরি দিয়ে হতাল্লাই। বড় বড় মাদ্রাসার মসজিদর মইধ্যে দেইলাম যে ইমাম সাব মাগরিবর নামাজর মইধ্যে সুন্নত মতে কেরাত ন ফরের, এশার ওয়াক্তর মইধ্যে সুন্নত মতে কেরাত ন ফরের। আলহামদুলিল্লাহ, আজিয়া মাগরিবর নামাজ ফইল্লাম যে, এই মহিউদ্দিনর ফিছু দিয়েরে, মহিউদ্দিন দোনো রকাতর মইধ্যে মাগরিবর নামাজত যে কেরাত ফরন সুন্নত, কেরাত উন ফইজ্জে। মাগরিবর নামাজর মইধ্যে কেসারে মুফাসসাল ফরন সুন্নত। কেসারে মুফাসসাল হঅ দে, إذا زلزلت الأرض زلزالها ইয়ুত্তুন قل أعوذ برب الناس র শেষ ফইয্যন্ত সূরা উনরে কেসারে মুফাসসাল হঅ। মাগরিবর নামাজত এত্তুন কোরআন শরীফ ফরন সুন্নত। তবে মাঝে মিয়ালে আতিক্কে বিতিক্কে কোরআনর বিচকেনত্তুন ফরন ভালা। মাঝে মিয়ালে আতিক্কে বিতিক্কে। ইয়া দেখি দে প্রায় মসজিদর ইমাম সাব মাগরিবর নামাজর মইধ্যে কেরাত ফরদ্দে কোরআন শরীফর বিচকেনত্তুন। কোরআন শরীফর বিচকেনত্তুন কেরাত যদি হনে কিয়া ফরে, ইমাম সাব ইবাত্তে জ্ঞান থাহন ফরিবো। বিচকেনত্তুন ফইল্লে শুরু হন্নত্তুন গইজ্জুম, ইয়ান বুঝন ফরিবো। শেষ হন্নত গইজ্জুম, ইয়ান বুঝন ফরিবো। ইয়ান বুঝিবো দে যারাত্তে কোরআনে মজিদর তফসিরর এলম আর জ্ঞান আছে, ইতারা। ইতারা ছাড়া হনো বরফুতে হন্নত্তুন শুরু গরিবো ইয়ান ঠার ফাইতো ন, হন্নত শেষ গরিবো ইয়ান বুঝতো ন। সোজা কথা। যারা কোরআনে মজিদর তফসিরর জ্ঞান ন রাখে, জ্ঞানর মইধ্যে দক্ষ ন, ইতারা হইত ফারিবো যে শুরু হন্নত্তুন অইবো, শেষ হন্নত যাই গইজ্জো। বেশ অনেক মসজিদত নামাজ ফত্তে দি মগরিব এশাত এই মুরুক্ক ইমাম সাব ইবে তেমন গত ঝাল উডি যাইগই যে নামাজর ভিতর। এন উগ্গা আয়াতত্তুন কেরাত শুরু গরের, যে আয়াতত্তুন কেরাত শুরু গরনে কোরআন শরীফর মানা সদর বদর মিক্কা অই গিয়ে। এহন ইতে কোরআন শরীফর মানি বুঝিলে না সদর বদর ন গইত্তো, ইতে তো মানি ন বুঝে। ইতে তো কোরআন শরীফর তফসিরর জ্ঞান নাই। এরইম্মা অনেক ইমাম সাবর ফিছদি আঁই কোরআন শরীফ ফরতে ফুন্নি। ইতে এন জাগাত্তুন শুরু গরের, যে জাগাত্তুন শুরু গইল্লে যদি ফুছার লই, তুই যিয়ত্তুন ফইজ্জস, ইয়ত্তুন কোরআন শরীফর মানি বুঝে এরকম। আয়াত ইবার সম্পর্ক ওডা আগর লয়। আগত্তুন ফুদ্দা ফইল্লে তো হতা ইয়ান ফুরা অইবো, এহন হতা ইয়ান আধাইন্না অইয়ে। আল্লাহ আধাইন্না হতা ন হয়, আল্লাহ ফুরা হতা হয়। তুই আধাইন্না কিল্লা হতা হঅর দে? হতা বুঝত আইয়ের না? তো আল্লাহর হতা ফুরা হন্নত্তুন অইবো, হন্নত্তুন ফইল্লে আধাইন্না অইবো, ইয়ান তফসির বুঝে দে ইতে হইত ফারিবো দে। এ হতাল্লাই সাধারণ ইমাম সাব অল, ইতারাত্তে দরকার, হন নামাজর মইধ্যে হন কেরাত ফরন সুন্নত, ইয়ত্তুন ফরিবো। ইদানিং আরেক বেরাম শুরু অইয়ে দেইলাম, আমফারার ছোড ছোড সুরারে দুই হদ্দা গরি দুই রকাতত ফরা শুরু গইজ্জে। বেশ কয়েক মসজিদত নামাজ ফইল্লাম যে সূরাতুল বুরুজ ইবারে অদ্দক ফইজ্জে ফয়লা রকাতত আর অদ্দক শেষ রকাতত। কি রে, কি বেতর বিত্তে শুরু গরলি দে? বাইক্কা বাইক্কা সূরা হদ্দা হদ্দা গরি তো রসুলে ন ফরে, সাহাবায়ে কেরাম অলে ন ফরে, তুই কা হদ্দা গরা শুরু গরলি সূরা ইবারে? আগা নাই গোড়া নাই, সূরার শেষত্তুন এন ভাবে শুরু গরা যায়, ইয়ত্তুন শুরু গরা যাইতো ন। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, لا يكن هم أحدكم آخر السورة। এই হাদিসর কয়েক অর্থর এক অর্থ অইলদে, নামাজর মইধ্যে কেরাত ফত্তিলে আইলে সূরার শেষ তোয়াই তোয়াইয়েরে ন ফরিস। ইয়ান ভালা ন। নামাজ তো অই যার গই, কিন্তু হাম্মান ভালা ন। لا يكن هم أحدكم آخر السورة, হাদিস মেশকাত শরীফত আছে ইবা। ইয়ান নামাজর মইধ্যে সূরার শেষদি হদ্দুর ফরিয়েরে রুকুত যায়, ইয়ান ভালা ন। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হতা যিয়ান বয়ান ফরমাইয়ে, তার কয়েক অর্থর এক অর্থ অইয়ে দে, নামাজত সূরার শেষদি শেষদি যাইয়েরে ফরন ভালা ন। হতা খেয়াল গরি। হতা অইয়ে দে, وقرآن الفجر। ফজরর কোরআন শরীফ আদায় গরি দঅ অনে। আল্লাহ তাআলা আল্লাহর হাবিবরে ফরমাদ্দে। ফজরর কোরআন শরীফ আদায় গরি দঅন মানি অনে ফজরর নামাজ আদায় গরি দঅন। إن قرآن الفجر كان مشهودا। ফজরর নামাজর মইধ্যে বউত ফজিলত, বউত মর্যাদা। তন্মইধ্যে এক মর্যাদা অইয়ে দে, ফজরর নামাজত রাইতর ফেরেস্তা, ফজরর নামাজর সমত রাইতর ফেরেস্তা, দিনর ফেরেস্তা বেগ্গুন উপস্থিত থাকে। বেগ্গুন। দিনর ফেরেস্তা আই গিয়ে, ডিউটিত লাগি যাইবো। রাইতর ফেরেস্তা অল দল অই গিয়ে, ডিউটি খালাস, আসমানত উডি যাইবো। আল্লাহ তাআলা ইতারাত্তে ফুছার লইবো, আঁর বন্দারে হন অবস্থাত রাখি আইলে? ফেরেস্তা অলে জোয়াব দিবো, আল্লাহ, যহন দুনিয়াত যাইয়েরে ফোঁছছি, ডিউটি গরিবাল্লাই, দেইলাম অনর বন্দা অল বেগ্গুন নামাজত, আসরর নামাজ। রাইতর ফেরেস্তা অল আসরর নামাজর সমত চলি আইয়ে। আল্লাহ, আঁরা ডিউটি খালাস গরি চলি আইর, এই সমর মইধ্যে অনর বন্দা অল নামাজত, তার মানি ফজরর নামাজ ফরের। আঁরা ডিউটিল্লাই লাম্মি দে তো নামাজত। ডিউটি খালাস গরি চলি আইর, আল্লাহ, অনর বন্দা অল নামাজত। এই ফজিলত ইয়ান ফেরেস্তা অলর রিপোর্টর নামাজি অলে ফাইবো না বেনামাজি অলে ফাইবো দে? যারা রাইতর 2টা, 3টা, 1টা, 2টা ফইয্যন্ত, 12টা ফইয্যন্ত ফেসবুক ভোগ গরের, 1টা 2টা বাজে শুই, 10টা বাজে উডির, এই জালিমনে ফাইবো না ফজিলত ইয়ান? إن قرآن الفجر كان مشهودا। যারা ফজরর নামাজর সমত ঘুমত থাকে, যারা ফজরর নামাজর ফরও ঘুমত থাকে, যারা বেইল উডে দে সময় ইয়ানত ঘুমত থাকে, এশরাকর সময় শুরু অনর আগ ফইয্যন্ত সময় ইয়ানত যারা ঘুমত থাকে, ঘর ইয়ানর মইধ্যে খায়ের বরকত নাজিল অইতো ন, বন্ধ অই যাইবো আস্তে আস্তে। মানুষ অনে যে হনো হাম গরিবো বরকত অইতো ন। ইতারার হাজর মইধ্যে বরকত অইতো ন। ইতারার লেখা ফরা, হাজ কর্ম, ব্যবসা বাণিজ্যত উন্নতি অইতো ন। ইয়াত থাইবো না? ফজরর সমত লুডত থাহন বেশি বড় হারাফ হাম। আসরর সমত লুডত থাহন। এক হাদিস ইবে অত্যন্ত দুর্বল। 40 দিন হনিকিয়া যদি আসরর সমত, আসরর নামাজর ফরে ঘুম যায়, 40 দিনর মাথাত মানুষ ইবার ব্রেইন নষ্ট অই যাইবো। আসরর সমত, আসরর ফরে ঘুম যন বেশি ক্ষতি। ফজরর নামাজর সমত, সূর্য উডনর সমত ঘুমত থাহন, ঘুম যন বেশি ক্ষতি, বেশি ক্ষতি। এক সমত যেত্তে আঁরা ছোড আছিলাম, বড় অই উইট্টি, হনো মুসলমানর বাড়ি ঘর, মাদ্রাসা, মসজিদত মুসলমান ঘুমত থাইকতে ন দেখি। ফজরর নামাজত প্রত্যেক ঘরত্তুন কোরআনে মজিদর তেলাওয়াতর আওয়াজ বাইর অয়। অয় না ন অয়, যারা বয়স্ক মৌলানা সাব? সমস্ত মুসলমানর ঘরত্তুন কোরআনে মজিদর তিলাওয়াতর আওয়াজ বাইর অয়। এহন যাইয়েরে চঅ নে, কাফের অলর বাড়িঘর ফজরর সমত যেরকম নিঝাপ নিস্তব্ধ, হনো রা শব্দ নাই, মুসলমান অলর বাড়িঘর কাফেরর বাড়িঘরর মতো নিঝাপ নিস্তব্ধ। মাদ্রাসা ফইয্যন্ত প্রায় দেক্কি, মাদ্রাসার মুলই সাব, মৌলানা সাব, হুজুর থানা, ইতারাও ফজরর নামাজ ফরিয়েরে, ফজরর সময় যিয়ানর মধ্যে চেতন থাহন ফরে, এন ভাবে ঘুম গেইয়ে দে, নিঝাপ নিস্তব্ধ, যার হারনে আল্লাহর রহমত বন্ধ অই গেইয়ে, বরকত বন্ধ অই গেইয়ে, উন্নতি বন্ধ অই গেইয়ে। হযরতে সাখর গামিদি রাদিয়াল্লাহু তাআলা আনহুর হাদিস। ইমাম আবু দাউদ রাহিমাহুল্লাহ আবু দাউদ শরীফর মধ্যে হাদিস সংকলন ফরমাইয়ে। উজুরি ইতেনে, ইতে ব্যবসায়ী মানুষ, মদিনার আনসারি সাহাবী। ইতেন সামনে উজুরে দোয়া গরের, اللهم بارك في بكور أمتي। আল্লাহ, আঁর উম্মতর মধ্যে যারা সকালে উডি উডি হাম ধরি ফেলে, সকালে সঅরে সঅরে উডি হামত লাগি যাইবো, আল্লাহ, ইতারার হাজর মধ্যে বরকত নাজিল গরি দঅ। اللهم بارك في بكور أمتي। আঁরা দেইক্কি, এই 10, 15, 20 বছরত্তি ন দেইজ্জি। ফোঁয়াইত্তে উডিয়েরে সমস্ত চাষ অল আল লইয়েরে বিলত গিয়ে ন যায়। গোডা বিলত গরুরে হই হই গরের, আল দুঁরার যে ফুনা যার আওয়াজ। ইয়া আল নাই, বস লুডে দিয়ে দে এক লুডে নটা 10টা। কথা খুব খিয়াল গরি। ধান ফুঁরার যে ফোঁয়াইত্তে, অনে নয়? ইনর মইধ্যে বরকত আছিল, হানা ইনর মইধ্যে হনো বেরাম ন আছিল। ইয়া ফ্রেশ বোতল হাইজ্জে, ইয়ার ফরও প্রত্যেক মাইয়াফোয়া মরদফোয়াত্তে একজনত্তে 10খান, 20খান, 50খান বেরাম একজনত্তে। ডাক্তরে অনর বড়ি দিতো লাইলে এক ফোঁজা দে, ইন আজইন্নে বেইন্নে হনর তাবিজ। বেগ্গিন ফ্রেশ হাইল, ইয়ার ফরও হাম ন অত্তো। ওইতারা হাইয়ে দে ফইরর ফানি, অনে নয়? ফাইপ আছিল নে? আছিল নে হনিকার বাড়িত? হজনত্তে আছিল ফাইপ? ফটিকছড়ি গোডা মিলি চারগো ফাঁচ্চো ন আছিল ফাইপ? বেগ্গুনে হাইয়ে দে ফইরর ফানি, রান্দা বান্না ফইরর ফানি, বেরাম নাই কিয়ত্তে। ডায়াবেটিসর নাম ফইয্যন্ত কিয় ন ফুনে, ফুইন্যে না? আঁই ন ফুনি, অনরা হত্তুন ফুনিবো, অনরা হত্তুন ফুনিবো? ফেসারর নাম ন ফুনি, কিতারা ফেসার টেসার। হার্টর বেরামর নাম ন ফুনি। ইয়া গুরা বুড়া কি অইয়ে? Heart attack, heart ধরি গেইয়ে, হার্ট ফেল গইজ্জে। ওমা, এতাইন ফ্রেশ হর, এতাইন ওষুধ হর, তও হাম অর। আল্লাহ তাআলা বরকত তুলি ফেলাইয়ে। কি তুলি ফেলাইয়ে? আল্লাহ বরকত তুলি ফেলাইয়ে। আল্লাহুম্মা বারিক। আল্লাহ বরকত দান গরো না মানে। হযরতে সখর গামিদি রাদিয়াল্লাহু আনহু ব্যবসায়ী আছিল। হুজুরর দোয়া ফুনিয়েরে আঁই এনে প্রত্যেক দিন আঁধার ফরে ফজরর নামাজ জমাতে আদায় গরি, আঁধার ফরে দোয়ান খুলি দি, হাজর মইধ্যে লাগাই দঅন, যারারে যে হামত লাগাই দঅন ফরে লাগাই দি। হুজুরে দোয়া গইজ্জে যে, আল্লাহুম্মা বারিক লিবুকুরি উম্মতি, আল্লাহুম্মা বারিক লিবুকুরি উম্মতি। আল্লাহ, আঁর উম্মত সকাল সকাল উডিয়েরে হামত লাইবো, অনে ইতারারে বরকত নাজিল গরি দঅ। সখর গামেদি রাদিয়াল্লাহু আনহু ফরমাদ্দে, আঁই সাধারণ উগ্গা ব্যবসায়ী আছিলাম। আল্লাহর হাবিবর কালাম ফুনিয়েরে যখন আঁই ফত্যেক দিন সকাল সকাল দোয়ান খুলি দিলাম, ব্যবসা খুলি দিলাম, বেশি দিন ন যায়, আল্লাহ তাআলা এন লাভ দিয়ে দে আঁর ব্যবসাত, আঁই মূলধনত্তে লাভে হদ্দুর গেইয়ে হিসাব গরি তা কুল গরি ন ফারির। এন লাভ অইয়ে দে হিসাব রাই ন ফারির। লেহাত ফরাত, ফোয়াছার লেহাফরা সর্বনাশ অইয়ে। মাদ্রাসার মাঝে দেহা যার দে বেগ্গুন গুম। এতল্লা লেহাফরাত হনো বরকত নাই। বই ন বুঝির, কিতাব ন বুঝির, কিচ্ছু ন বুঝে দে। লাম্বা কুত্তা গতি মুলই সাজি গেইয়ে। আর আওয়াম মানুষ বুদ্ধি ইতে বউত বড় আল্লামা, আল্লামা দারি অইয়ে, কিছু না, 0, 00, 000, এক সাইডে 0। কিছু নাই ভিতরে। ইতার এলমত বরকত ন, ইতে ঘুম যায়। কথা খিয়াল গরি, কথাত্তুন কথা বাইর অইয়ে, কিন্তু কথা জরুরি, ইয়াদ থাইবো, ইয়াদ থাইবো নাই। খবরদার, ফজরত মাইয়াফোয়া মরদফোয়া যেন কেউ ঘুম ন যায়। ঘুম যাইতে মনে হইলে 8টা 9টার ইক্কে ঘন্টা আনিক, আধ ঘন্টা। ঘুম যাইতে মনে হইলে হইক্কে 8টা 9টার ইক্কে, ইয়ার আগে ন। ফেরেশতা অলে আল্লাহ পাকর দরবারর মধ্যে যাইয়েরে সাক্ষী দের, আল্লাহ, গেইয়ে তো অনর বন্দা অল নামাজত, আইজ্জে তো অনর বন্দা অল নামাজত। আরেক আয়াতর মধ্যে আল্লাহ তাআলা আসরর নামাজর বেশি জোর দিয়ে বন্দারে। আসরর নামাজর লাই বেশি জোর দিয়ে। ইয়ত যেন ফজরর নামাজর লাই জোর দিয়ে বিশেষভাবে, আরেক আয়াতর মইধ্যে আল্লাহ তাআলা আসরর নামাজর লাই কি দিয়ে? জোর দিয়ে। এই দুনো নামাজর সমর মইধ্যে ফেরেশতা অল হাজির থাকে। আল্লাহ তাআলা ফরমান, أقم الصلاة। আল্লাহ সল্লি এন ন হর, সল্লি মানি নামাজ ফরো। শব্দ ইবা ন হয়। أقم الصلاة, নামাজ কায়েম গরন অনে। নামাজ ফরন এন ন হর আল্লাহ কোরআনত। الذين يقيمون الصلاة। কোরআন শরীফর শুরুদি যারা নামাজ কায়েম গরে, মোমেন হারা? যারা নামাজ কায়েম গরে। আল্লাহ ফরমাদ্দে অনে নামাজ কায়েম গরি দন। নামাজ কায়েম গরন মানি নামাজ আদায় গরি দন অনে। নামাজ কায়েম গরি দন মানি নামাজ প্রতিষ্ঠা গরি দন। নামাজ আদায় গরি দন, নামাজ প্রতিষ্ঠা গরি দন, যেতাইন হইবেন হন, أقم الصلاة হইরে আল্লাহ যেতাইন হতা বুঝার, এতাইন হতা শব্দ উনর ভুতর নাই। এতাইন হতা হডে নাই? আদায় গরি দন এডে নাই, প্রতিষ্ঠা গরি দন এডে নাই। أقم الصلاة, নামাজ কায়েম গরি দন অনে। নামাজ কায়েম গরি দন মানি নামাজ ফরজ অইয়ে দে রাতি। নামাজ ফরজ অইয়ে দে হত্তে? মেরাজর রাইতত।